আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়া শুরু কররাম বাংলা বেরাইতকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। দেশো গেছে 4 মাসর মাঝে একদিনে সব থাকি কম করোনা বেমারি ধরা পড়ার খবর দিছে স্বাস্থ্য অধিদপ্তরে। মারা গেছইন আরো 25 জন। সিলেটো 15 বছর বাদে পরীক্ষার লাগি চালু করা অইছে জননেত্রী শেখ হাসিনা শিশু পার্ক। 20 টেকার টিকিট দিয়া হামাইয়া মাগনা চড়া যাইবো সব জাতর রাইড। সিলেট বিভাগো পরশু থাকি গেছেকাইল করোনা বেমারি মিলছে আরো কম, জান গেছে একজনর। সিলেটো আফগানিস্তান অনূর্ধ্ব 19 দলর বিপক্ষে একমাত্র টেস্ট ম্যাচো জিততো পারছে না বাংলাদেশর জোয়ান টিমে। আপনারা হুনাত আছলা শিরোনাম, এখন হুনবা পুরা খবর। দেশো গেছে 4 মাসর মাঝে একদিনে সব থাকি কম বেমারি ধরা পড়ার খবর দিছে স্বাস্থ্য অধিদপ্তরে। গেছেকাইল নয়া বেমারি মিলছে 1000 থাকি কম। রুজকুর স্যাম্পল টেস্টর হিসাবে শতকরাত বেমারি ধরা পড়ার সংখ্যা আছিল পাঁচ জনর কম। হারা দেশো কমছে করোনা বেমারে মানুষ মরার সংখ্যাও। গেছেকাইল করোনায় জান কাড়িয়া নিছে 25 জনর। শনিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি পাঠাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 17,818টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 818 জন। এরা সহ দেশো মোট করোনা পজিটিভ অওয়া মানষর সংখ্যা 15.5 লাখ পার অইগেছে। মোট 15,50,371 জন অখন পর্যন্ত করোনা পজিটিভ অইছইন। পয়লা থাকি গেছেকাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 15,10,157 জন। গেছেকাইল 965 জন করোনা বেমারি ভালা অওয়ার খবর দিছে স্বাস্থ্য অধিদপ্তরে। গেছেকাইল মারা যাওয়া 25 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,393 জনর। গেছেকাইল মারা যাওয়া 25 জনর মাঝে 14 জন বেটা আর 11 জন বেটি মানুষ। 15 বছর বাদে পরীক্ষার লাগি সিলেটো চালু করা অইছে জননেত্রী শেখ হাসিনা শিশু পার্ক। সিলেটর দক্ষিণ সুরমার আলমপুরো ই পার্ক বানাইছে সিলেট সিটি কর্পোরেশনে। শনিবার মাদান থাকি ই পার্ক খুলা রাখার ব্যবস্থা করা অইছে। পরীক্ষার লাগি চালু অবস্থায় সব দোষ ত্রুটি তুকাইয়া সমাধানর বাদে করা অইবো উদ্বোধনী অনুষ্ঠান। শনিবার মাদানে পার্কর গেইট মানুষর লাগি খুলিয়া দেওয়া অইছে। পয়লা দিন মাত্র 20 টেকার টিকিট দিয়া পার্কো হামাইছইন মানুষ। তারারে দিয়া পার্কর রাইড ইগুন পরীক্ষা করানি অইবো। কুনু রাইডো কুনু সমস্যা থাকলে ইতা ঠিক করিয়া দিবো ঠিকাদার কোম্পানিয়ে। 20 টেকার টিকিট লইয়া পার্কো হামানি মানুষ সব রাইড চড়তা পারবা মাগনা। শনিবার মাদানে দেখা গেছে জননেত্রী শেখ হাসিনা শিশু পার্কো বেশি আইছইন কম বয়সী ছাত্রছাত্রীন। 20 টেকায় পার্কো হামাইতে পারায় তারা খুব খুশি। শেখ হাসিনা শিশু পার্কো আছে roller coaster, magic parachute, monorail, visiting train, রেলগাড়ি, pirate sheep, sleeper, শীষ ride, boat, twister, bumper car, fruit flying chair, নাগরদোলা, প্যারাসেল, জাম্পিং ফ্রগ সহ বউত্তা। শনিবার মাদানে পরীক্ষার লাগি পার্ক চালুর সময় উপস্থিত আছলা সিলেট সিটি কর্পোরেশনর চিফ ইঞ্জিনিয়ার নূর আজিজুর রহমান আর বড় বড় অফিসার অকল। ইঞ্জিনিয়ার নূর আজিজুর রহমানে জানাইছইন, পররাষ্ট্রমন্ত্রীর লগে আলাপ আলোচনা করিয়া খুব জলদি অনুষ্ঠান করিয়া পার্ক ইকটা উদ্বোধন করা অইবো। খবর লইয়া জানা গেছে, 2006 ইংরেজিত ই পার্ক বানানির কাম আরম্ভ অয়। এর বাদে ই পার্কর নাম দেওয়া লইয়া নানান যায় ঝামেলা আছিল। বাদে সিলেটর আওয়ামী লীগর নেতা অকলে ইকটারে শেখ হাসিনার নামে করার প্রস্তাব দিছইন। এলজিআরডি মন্ত্রণালয়ও ই নামর ব্যাপারে রাজি অইছে। হেশমেশ 15 বছর বাদে ই পার্কর গেইট মানুষর লাগি খুলা অইলো। অখনো ই পার্কো বাক্কা কাম বাকি রইছে। সবতা মিলাইয়া ই পার্কো প্রায় 30 কোটি টেকা খরচ করা অর করি জানা গেছে। অখন sylhetview24.com-এর সৌজন্যে জানানি অর সেপ্টেম্বর মাসর 25 তারিখ শনিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো রুজু অখন করোনা বেমারি ছিতরানি কমি আওয়ার খবর মিলের। পরশু দিন থাকি গেছেকাইল বেমারি আরো কম ধরা পড়ছইন। গেছেকাইল করোনায় জান কাটছে একজনর, পরশু দিনও একজনর। আর নয়া করোনা পজিটিভ মানুষ মিলছে 27 জন। আইজ শনিবার মাদানে সিলেট বিভাগীয় স্বাস্থ্য পরিচালকর অফিস থাকি ইতা খবর জানানি অইছে। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছেকাইল শুক্রবার সিলেট বিভাগো স্যাম্পল পরীক্ষা করা অইছে মোট 659টা। ইগুন পরীক্ষা করিয়া আরো 27 জনর শরীলো ধরা পড়ছে করোনা ভাইরাস। গেছে পরশুদিন ধরা পড়ছিল 38 জনর শরীলো। এরা সহ আইজ শনিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 54,469 জন। গেছেকাইল ই বেমার থাকি আরো 37 জন ভালা অওয়ার খবর দিছে স্বাস্থ্য অফিসে। বালা অওয়া নয়া ইনতাইন সহ অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 47,913 জন। গেছে কাইলর একজন সহ সিলেট বিভাগো অখন পর্যন্ত মারা গেছইন 1153 জন। আর শনিবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতাল ভর্তি আছলা 92 জন করোনা বেমারি। আফগানিস্তান অনূর্ধ্ব 19 দলর বিপক্ষে one day series জিতলেও একমাত্র টেস্টো জিততো পারছে না বাংলাদেশর জোয়ান টিমে। সিলেট আন্তর্জাতিক ক্রিকেট স্টেডিয়ামো টান টান উত্তেজনার ম্যাচো 3 উইকেটে জিতছে আফগান জোয়ান অকলে। অউ ম্যাচ খেলিয়া তারার বাংলাদেশ সফর শেষ অইলো। টেস্ট ম্যাচর 4 নম্বর আর শেষ দিনর খেলাত ব্যাটিংও সুবিধা করতা পারছইন না বাংলাদেশর ব্যাটসম্যান অকলে। ইদিন মাত্র 58 রান লইয়া 6 উইকেট খুয়াইছিল তারা। 7 নম্বর উইকেটো আইয়া পরিস্থিতি সামাল দেওয়ার চেষ্টা করছিলা, মাত্র 110 রানর টার্গেটে ব্যাটিংও নামিয়া কষ্ট করা লাগছে আফগানিস্তানরেও। ই রান লওয়াত গিয়া 7 উইকেট গেছে তারার। দলর পক্ষে হাইয়েস্ট 54 রান করছইন বিলাল সাইদিয়ে। 20 রানে অপরাজিত আছলা কামরান হুতাক। টেস্টর পয়লা ইনিংসো ব্যাটিংও নামিয়া মাত্র 162 রান করছিল বাংলাদেশর অনূর্ধ্ব 19 দলে। জবাবে পয়লা ইনিংসো ওপেনার বিলাল সাইদির সেঞ্চুরিয়ে 281 রান লইয়া লিড নিছিল আফগান অকলে। অতবিল দেখছিলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।